ความใหญ่ของเห็นกอนี่ ใหญ่ท่อหมาน้อยเลยค่ะ ใหญ่กว่าซ้ำเป็นหยังค่ะ โอ้ย ก็มาใหญ่กะด้อ เนี่ย คันบ่เบิ่งให้ดีๆ บ่แม่นอีหลีค่ะ จะนึกว่าเป็นแบล็กสเตนนิ่งเด้อเนี่ยค่ะ แต่เพิ่นเป็นเห็นค่ะ เนี่ย โอ้ย ก็มางามแท้ คันบ่แม่นอีหลีเนี่ยว่าเป็นแบล็กสเตนนิ่งเด้ อันนี้เพิ่นเป็นเห็น คันเป็นแบล็กสเตนนิ่งเนี่ยเพิ่นจะลูบขนาดนี้จะมีกลิ่นหอมแล้วค่ะ แต่อันนี้เป็น hen of the wood ค่ะ เฮ้ย เบิ่งความใหญ่ ย่างหาเห็ด chicken of the wood ที่งามๆ ที่มาพ้อหลายๆ มื้อนั่นค่ะ ย่างตั้งโดนยังบ่เห็น พอมาทางนี้ล่ะ มาพ้อเพิ่น มาเห็นทางนี้ก่อนค่ะเนี่ย เนี่ย เห็นอยู่ทางเนี่ยค่ะ เนี่ย น่ะ เฮ้ย ก็มาคือแบล็กสเตนนิ่ง คือคักอีหลีเด้อค่ะเนี่ย แต่เพิ่นเป็นเห็น สิเอาเมือจั่งใดเนาะบาดนี้ คันบ่เอาเมือก็บ่ได้ มันสิหลงหม่องนี่แล้วค่ะ โอ้ย เบิ่ง คือคัก คือแบล็กสเตนนิ่ง คืออีหลีเด้อค่ะ พุ้นน่ะ กอบ่แม่นกอน้อยๆ เนี่ย แต่อันนี้เป็นเห็นล้านเปอร์เซ็นต์ ยืนยันเลยค่ะว่าเป็น hen of the wood ค่ะ เป็นดอกแรกของปีนี้ที่พ้อใหญ่ขนาดนี้ค่ะ ขนาดทางเนี่ย เบิ่งดูค่ะ ป๊าด เบิ่งเฮ็ดจั่งใดสิเอาเมือได้ละบาดเนี่ย เฮ็ดจั่งใดจั่งสิเอาเมือได้ค่ะ โอ้ย เบิ่งค่ะ เบิ่งค่ะ เนี่ย คันเป็นแบล็กสเตนนิ่งนะ เพิ่นจะบ่เป็นสภาพจั่งซี้ จับหม่องอย่างนี้แล้วจะดำ จะดำไปเลย แต่ว่าเห็นเพิ่นบ่ดำ เพิ่นใหญ่เต็มที่แล้วเด้นี่ค่ะ เตรียมแต่ที่จะเน่า ธรรมชาติดีใจคัก งามอีหลีเด้อค่ะ เบิ่งดู เบิ่งค่ะ สิให้เบิ่งเพิ่น สิให้เบิ่งย้อนแสงเด้อ นะ นะคะ ย้อนแสงแฮงงามคัก นั่นน่ะ โอ้โห เบิ่งเงาเพิ่นหม่องเนี่ย เนี่ยค่ะ เบิ่งเงา เพิ่นย้อนแสง ถ่ายย้อนแสง เนี่ยค่ะ หม่องเงาอ่ะ อันนี้ตัดง่ายเลยค่ะ เฉือนหม่องเนี่ย เฉือนหม่องนี้แล้วค่ะ โอ้ย ยังบ่ทันเคยเห็นเห็นใหญ่ขนาดนี้เด้อค่ะ ปาดติโท นั่นน่ะ ปัญหาเอาไปจั่งใดผู้พัน แม่นค่อยคนตัดบ่หนอ บ่แม่นค่ะ คือแม่นคนมา คันแม่นผู้จั่งหนึ่งค่ะ บ้าน สมมุติว่าเกิดอยู่ในป่าของเขาเจ้าฮะ เพิ่นจะเฉือนไปกิน โอเค มื้อนี้จะเอาไปกิน เพิ่นก็ตัดไปแค่นี้ มื้อต่อมามาตัดเอาจั่งซี้ค่ะ แต่อันนี้เฮ็ดจั่งซั้นบ่ได้ว่า เดี๋ยวคนอื่นเขามาพ้อเขาก็เอาไป นี่งามคัก เบิ่งค่ะ ดอกแต่ละดอก คิดว่าประมาณ 3 กิโลค่ะ 3 กิโลดอกเนี่ย นี่ก็มางามแท้ ปัญหาสิเอาไปจั่งใดที่บ้านนี่ค่ะ